Uber 你識唔識做啊？好似玩競技遊戲咁。點講呢？現實中可以做人炒車。咁就以最多人睇嘅足球為例。點比啊？唔係啊，同樣可以磨練到技術，等級提升又可以得分，最高榮譽就係而家嘅鑽石級。人哋就上場開波，幾壯觀啊！我哋都有上線開工。踢波都有分進攻同埋防守。首先講講防守方面，最重要一點就係唔好失分。我哋平時揸車都係要小心翼翼，唔好俾人扣分。但好多時你想小心，人哋並唔係咁諗，總係有路面炸彈喺左近，一個唔留神撞到就真係揦屎上身。呢種情況就要練好類似嘅停球技術。亦有人中意喺路面嚟個慢動作，佢哋揸車就好似係嘥緊我條命，所以我唔過佢就真係嘥緊我條命。而家每個月都要被逼跑數，都唔知身體仲可以捱得幾耐。可以做嘅就只有咬緊牙關，但感覺真係綁手綁腳。到底點先可以突破困境？もういい。壊れるなら壊れろ。加速しろ。もっと速く。ただあって、ただまっすぐに。而家就為咗生計，趁仲有得衝就夠衝。不過平時嘅我都係好友善，喺休閒模式就可以唔使點理，咩人都想，老人大肚傷殘，通通都俾讚。不過最怕都係遇到塞車，一次半次冇所謂，但黃金時間你叫我塞住過海，又冇咩誠意嘅話，而家咁大負擔真係好難做。本身得3個睡眠週期，要再輸一個去追返條數，就好似駕駛中要補眠，真係有點刺激。雖然我中意極限運動。I can fly. I believe I can touch the sky. 時候未到，回返文先。為咗安全着想，我可以點做啊，大師 ？Raise your standards. 世界一のエゴイストでなければ、世界一のストライカーにはなれない。所以唔達標嘅客同埋路線，就真係要講個咩？あの時の俺はもういらない。而家轉做 Uber 接單有咩分別？人哋可能有原則，唔會為5斗米而折腰，我都係，起碼都10斗啊！有柯打啦！如果係選擇開盲盒，就好似理想嘅地鐵車飛一樣，有可加可減機制。你覺得可以接受就接單，有路線跟住走就得。時間關係就飛過去接客，接咗客先打開到盲盒。先知道目的地，時間關係又飛咗去目的地，落低客就可以結束行程。你係可以睇返頭先轉行程係賺到幾多錢，到底抵唔抵做，感覺就好似我唔知其他人咩標準，但要跑數嘅我就有以下3條線：生命線、續命線、改命線。以其中一個行程為例，只需要計算你用咗幾多分鐘同賺到幾多錢，就知道達唔達標。如果問標準點定，做過嘅人就知道我哋唔係接緊客嘅途中，就係去揾緊客，比例當一半一半。所以有客嘅時候要賺埋冇客嘅時間。但時間就係得咁多，要點先可以突圍而出？當然唔係夾硬嚟。今お前らに必要なのはゴールを生み出すための方程式だ。己の武器がいつどんなコンディションでゴールを奪えたのか分析しろ。ゴールまで何メートルだった？ディフェンスは何枚いた？どこでパスを受けた？その時何を感じていた？その全てを己の中で熟知して再現せよ。ポジショニング、タッチ、ドリブル、シュート。自分が最も輝ける方程式を体現しろ。世界的ストライカーは己だけのゴールの方程式を持っている。現實中可以靠嘅都只係增加貼士加成，同埋要減少不利嘅情況。
即係塞車等紅燈嘅低收益空轉時間。要做到時間利用最大化，就要匹配自己嘅技能同適合嘅走位。フィールド全體を把握してるみたいにどでかい視野でプレイする瞬間がある。例えるなら空からの神の視点みたいな。その能力がゴールの匂いを嗅ぎ分けてピンチを防いだり。そうか、こう使うのか。この目と脳で俺はフィールドの未来へ行ける。この力で奪うんだ俺のゴールを。上帝視覺呢個技能喺現實中點樣呈現？當然係靠高科技地圖。就好似呢個情況，一睇就應該要知道有交通意外係塞死，要一瞬間諗好第二條路走。見つけた新たな思考のピース。この新しいパズルを脳にぶち込んで俺の常識を書き換えろ。又例如呢個位，過海就行東西隧，去西邊就中九龍繞道，尖沙咀就過幾粒鐘先啦。勝つためなら俺は自分の全部を壊してもいい。何度でも生まれ変わってやる。當信號一響，你只有9秒9嘅時間做決策。如果係塞車嘅時間，就要睇下邊度塞車，一睇就知道銅鑼灣去唔到，灣仔都唔太安全。西行唯一可以飛嘅就只有灣北，因為中環打後都唔掂，繞到中環就塞西隧。今までより正確に、そして繊細に一人一人のプレーが見える。ゴールへのルートが、イメージが無数に溢れてくる。インプットし直すんだ。俺から見える景色を更新しろ。從起點計算嘅路線距離大概8至10公里，加成18蚊，可能嘅距離組合係18公里、9公里、6公里同埋4.5公里。我設置咗限制，所以18公里基本冇乜可能，可以排除選項。6公里去銅鑼灣本身係有可能，但而家咁塞車，相對距離會增加，所以呢個選項唔太可能，可以排除。剩低就係東區附近同埋唔點塞嘅路線。シチュエーションが賞賛が書き換わる。待つか。いや、この一瞬を逃したら消える。運命をかけるには十分だ。就到嗰一鋪，打開盲盒，8公里 bingo！ 你計翻每分鐘都超過7蚊，都超過生存線，都成功達標。俺のいる未來に誰にも追いつく時間を与えない。ダイレクトシュートだ。これが俺のゴールの方程式。但殘酷嘅現實係咁都只係夠生存，所以當見到一片紅嘅時候，就係賺取時間自由嘅機會嚟啦。これが俺のテリトリー。呢個黃金機會就真係要提升標準，就當玩個尋找生命中貴人嘅副本。ただひたすらに腹を空かせてあいつは待ってたんだ。獲物の死角からの一撃を。你要預判隱藏嘅 Big Boss 喺邊，地段好重要。Location。呢種情況一旦出嚟，花半秒判斷就要即刻決策。遇到貴人就唔可以怠慢，時間關係當然係飛過接佢啦。盲盒打開都算幾好。時間關係就直接睇結果，你計翻每分鐘都超過17，足以改命，真係要感激貴人，可以增加睡眠週期。あれ、なんだこの感覚。めちゃくちゃ遠いのに背中でゴールを感じる。俺のサッカー細胞がスパークしろと肉踊る。入ったかフローレ。ビッグバンドライブ。さあ
俺をまだ知らない世界のクソどもに告げ。俺のゴールを、俺の遺伝子を。當然偶然一次並唔足夠，但次次都要接到貴人或者真係有運氣成分。待ってくれよ。運なんて不確定要素じゃ割り切れない。俺は強くなるためにちゃんとした理由が欲しいんだ。確かに最後は運が勝敗を分けたのは間違いない。ただ運が巡ってきたとしても傍観してただけのやつはそのチャンスを無駄にする。そりゃそうだよな。偶然に対する心構えができてないんだから。運は降ってきてから考えたってもう遅いんだ。いつでも掴み取れるように己を高め、チャンスが落ちてくる場所を見極めて待つ。そんな嗅覚を持つ人間にしか運の女神は微笑まない。サッカーには運も偶然もあるんだよ。お前はまだこの結果がただの偶然だと泣きわめくか。運に翻弄されているうちはまだ二流だ。視力を尽くしたなら胸を張れ。その先に待つ偶然の結果を受け入れて刻む人間になれ。真に戦う人間にのみ運は平等に降り続ける。これが運のからくり。就喺有你嘅位置等到運氣降臨。頭で考えるな。感覚で動け。信じろ。俺の全能力を、全神経を、全感覚をこの一瞬に反射しろ。一彈出嚟就要接受咯。時間關係，直接打開盲盒。呢個距離，呢個時間，計翻都超額完成，有翻啲精神，但我仲需要更加多嘅時間去摸索新嘢。ブルーロックはまだ進化する。描け。今の俺たちにしか生み出せない夢中の連鎖の一撃を。呢個係其中一個黃金時間，連續1個鐘可以揾到600。呢個係另一個，出盡奶力差7就過700。終於。お前に負けて運のからくりを知れたから、俺は今日あのチャンスをつかめた。やっとボールに触れる。試したい俺の力を。来い、全員ぶっ潰してやる。但你想繼續挑戰嘅時候，時限已經到，只能明天請早。人哋就可以困喺呢個藍色監獄度進化，而我或者就係困喺呢個紅色監獄等火化。一日17粒鐘，如果話要堅持17年，等到債還完，人生都話唔定玩完。拼搏多年變咗個奴才，希望能作為個人咁生活。我呢啲邊緣廢青喺現時咁嘅狀態，望住個夕陽都未揾到出路，要立於百萬人之上。此時此刻仲可以講啲咩？只能耷低頭默默地幹。估唔到而家做騎手都有學院上，咁我整個課程應該都唔過分啦。識做呢套方法唔止喺香港，喺世界各地有類似 Uber 嘅網約平台都可以做到。用好呢套方法，每日賺多幾十蚊應該都算輕鬆，一年賺多2-3雞都唔算難。可能你唔使我咁搏，咁一年多1萬應該都有啊。所以呢堂課話值過千人都唔過分。
不過而家連休息都唔夠時間嘅我，都唔知要籌備幾耐，算啦，都係唔 sell 啦。何況我又唔係阿車生，只係一個普通嘅車手。我諗戰績應該都算係中等偏上。我呢啲閉門造車，唔係好清楚出邊嘅市道。睇翻記錄係有17000次嘅撞客體驗，同埋有個鑽石等級，不過都只係1300分就拎到。作用係優先派多啲單俾你啩。不過講真話難又唔係真係咁難，咪同學外語一樣，你堅持浸淫1年應該都曉飛。想走捷徑咪 buy time。不過造車都係夕陽行業，喺現時呢刻有需求，大家又同頻，即係有咁多人留言話需要，先諗搞翻堂，或者有1000人訂閱都可能有啲動力，咁就直接公開算啦。你有一技之長做其他應該都好過造車吧。如果你係退休冇乜負擔，想自由自在就當冇講過啦。話唔定有生之年都已經俾人淘汰，嚴格嚟講好似都唔係人啦可。不過現時剩低嘅時間已經唔多，餘生都係做翻自己感興趣嘅優先。或者係新手嘅你都可以經過邀請碼完成任務，大家交個朋友交流下都還好，睇下仲有冇進步嘅空間。係咪有錢本上1粒鐘嘅獎金？搞掂任務大家都有錢分，咁啊真係 win win 雙贏。如果多幾個，就可以換到 Honor Win 系列嘅手機，10000毫安電，充電寶級別嘅手機。對於我呢啲由朝砌到晚嘅，完全消除續航嘅焦慮。但喺車上都有得充啊，咁啊算啦。整神，繼續砌啦，完。